హాయ్ అండి. అర కేజీ చికెన్‌తో చికెన్ కర్రీ ఎలా వండాలో చూద్దాం. ఈసారి చికెన్ కర్రీ ఇలా తయారు చేయండి, చాలా బావుంటుంది. దీనికి కావాల్సిన అల్లం, వెల్లుల్లి, సోంపు, ధనియాల, జీలకర్ర పౌడర్ అండి, లవంగాలు, దాల్చిన చెక్క, అనాస పువ్వు, కొద్దిగా మిరియాలు తీసుకుని పేస్ట్‌లా చేయండి. ఇంకేం విధమైన మసాలాలు వాడక్కర్లేదండి. తగినంత ఆయిల్ వేసి పెద్ద ఉల్లిపాయలైతే 2 పచ్చిమిరపకాయలు, చిన్నవైతే 4 ఉల్లిపాయలు తీసుకోండి. అవి ఉల్లిపాయలు బాగా వేగాక నూరుకున్న మసాలా పేస్ట్ వేసి చికెన్ వేసుకుని, అర కేజీ చికెన్ అండి అది. చికెన్ కొంచెం ఫ్రై అయ్యాక 4 స్పూన్ల కారం, తగినంత ఉప్పు వేసుకోండి. ఇంకేం వేయవసరం లేదండి కర్రీకి. మనం అన్ని పేస్ట్లో వేసి నూరుకున్నాం కదా. తర్వాత ఒక గ్లాస్ వాటర్ వేసుకుని బాగా ఉడికించాలండి. తర్వాత కరివేపాకు వేసుకోండి. ఇది చికెన్ మామిడికాయ కర్రీ అండి, వేరే వీడియోలో అప్లోడ్ చేస్తాను. ఈసారి ఇలా చేయండి, చికెన్ కర్రీ చాలా బాగుంటుంది. మా ఛానల్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. ప్లీజ్ లైక్, సబ్స్క్రైబ్.